물 좀 열어줘 미미야 고소하고 맛있는 냄새를 따져서 우리가 왔단다. 어휴 숲속에 사는 친구들이 좋아하는 걸 하나씩 가져왔네요. 미미야 이건 우리가 좋아하는 거야. 이걸 더우면 더 맛있는 음식이 될 거야. 우와 맛있겠다. 비싸게 앉아. 내가 한 그릇씩 다 쓸게. 쌤이는 뭐 먹을래? 나 두토리랑 당근이랑. 쌤이는 대토리랑 당근이. 고무이는 뭐 먹을래? 그리고 또. 자 맛있게 먹어요. 소금. 맛있게 먹어요. 맛있게 하고. 한입에 다 먹었어. 아빠도 줘. 고무도 줘. 짜잔. 우와 맛있겠다. 친구들이랑 사이좋게 나눠 먹어요. 맛있어 봄아. 자. 당근. 짜. 빨리 빨리 빨리. 짜. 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 다 먹었어? 응. 끝. 여기까지. 여기. 글자가 있잖아. 응. 그거는 쳐다보네. 고맙습니다. 고맙습니다. 또 .. 여기. 쟤.